స్పోకన్ గోండి మరియు ఇంగ్లీష్. సెంటెన్స్ ఫార్మేషన్. వాక్య నిర్మాణం. స్పోకన్ గోండి మరియు ఇంగ్లీష్. నేటపాఠం బోర్. నిటపాఠం బోర్. టుడేస్ లిసన్ హూ. ఈ రోజు పాఠం ఎవరు. 1. నింబోని ఆంది. నింబోని ఆంది. హూ ఆర్ యు. నువ్వు ఎవరు. 2. వోర్ బోర్ ఆందూర్. వో బోర్ ఆందూర్. హూ ఇస్ హీ. అతను ఎవరు. 3. నీ బాల్ బోర్ ఆందూర్. నీ బాల్ బోర్ ఆందూర్. హూ ఇస్ యువర్ ఫాదర్. నీ తండ్రి ఎవరు. 3. నీ బాబల్ బోర్ ఆందూర్. నీ బాబాల్ బోర్ ఆందూర్. హూ ఇస్ యువర్ ఫాదర్. నీ తండ్రి ఎవరు. 4. నీ యాల్ బదాంద్. నీ యాల్ బదాంద్. హూ ఇస్ యువర్ మదర్. మీ అమ్మ ఎవరు. 4. నీ బేయే బదాంద్. నీ బేయే బదాంద్. హూ ఇస్ యువర్ మదర్. మీ అమ్మ ఎవరు. 5. మీ కాకో బదాంద్. మీ కాకో బదాంద్. హూ ఇస్ యువర్ గ్రాండ్ మదర్. మీ అమ్మమ్మ ఎవరు. 6. మీ ఆజీ బదాంద్. మీ ఆజీ బదాంద్. హూ ఇస్ యువర్ గ్రాండ్ మదర్. మీ నానమ్మ ఎవరు. 7. మీ అక్కో బోర్ ఆందూర్. మీ అక్కో బోర్ ఆందూర్. హూ ఇస్ యువర్ గ్రాండ్ ఫాదర్. మీ తాతయ్య ఎవరు. 8. మీ తాదో బోర్ ఆందూర్. మీ దాదో బోర్ ఆందూర్. హూ ఇస్ యువర్ గ్రాండ్ ఫాదర్. మీ తాతయ్య ఎవరు. 9. మీ తాదల్ బోర్ ఆందూర్. నీ దాదల్ బోర్ ఆందూర్. హూ ఇస్ యువర్ బ్రదర్. మీ అన్నయ్య ఎవరు. 10. మీ దాదల్ బోర్ ఆందూర్. నీ డఢాల్ బోర్ ఆందూర్. హూ ఇస్ యువర్ బ్రదర్. మీ అన్నయ్య ఎవరు. 11. మీ బాయి బదాంద్. మీ బాయి బదాంద్. హూ ఇస్ యువర్ సిస్టర్. మీ అక్క ఎవరు. 12. మీ సేలడ్ బదాంద్. మీ సేలాడ్ బదాంద్. హూ ఇస్ యువర్ సిస్టర్. మీ చెల్లెలు ఎవరు. 13. మీ మాస్తరల్ బోర్ ఆందూర్. మీ మాస్టారల్ బోర్ ఆందూర్. హూ ఇస్ యువర్ టీచర్. మీ ఉపాధ్యాయుడు ఎవరు. 14. బోర్ కోసీట్ కింతిట్. బోర్ కోసీట్ కింతిట్. హూ విల్ ట్రై. ఎవరు ప్రయత్నిస్తారు. 15. మీకున్ కొత్తంగ్ బోర్ సింటెర్. మీకున్ కోతాంగ్ బోర్ సింటేర్. హూ గివ్స్ యూ మనీ. నీకు డబ్బు ఎవరిస్తారు. 16. వోర్ బోర్ ఆందీర్. వోర్ బోర్ ఆండీర్. హూ ఆర్ దే. వారు ఎవరు. 17. మొదోల్ బోర్ దాంతిట్. మోదోల్ బోర్ దాంటిట్. హూ విల్ గో ఫస్ట్. వారు ఎవరు. ముందు ఎవరు వెళ్తారు. 18. అగ్గబోర్ మీన్సి మమ్తేర్. ఆగబోర్ మీన్సి మామ్టేర్. హూ ఇస్ స్లీపంగ్ దేర్. అక్కడ ఎవరు నిద్రపోతున్నారు. 19. ఇడ్కామ్ బోర్ కియా పర్రంతిట్. ఇడ్కామ్ బోర్ కియా పారంటిట్. హూ కెన్ డూ దిస్ వర్క్. ఈ పనిని ఎవరు చేయగలరు. 20. నీక్ బోర్ వెహ్తేర్. నీక్ బోర్ వీటేర్. హూ టోల్డ్ యూ. నీకు ఎవరు చెప్పారు. 21. కల్లేన్ బోర్ సాఫ్ది కీతేర్. కాలిన్ బోర్ సాఫ్డీ కీటేర్. హూ కోట్ ద థీఫ్. దొంగని ఎవరు పట్టుకున్నారు. 22. నా పుస్తకున్ బోర్ ఖరబ్ కీతేర్. నా పుస్తాకున్ బోర్ ఖరబ్ కీటేర్. హూ స్పాయిల్డ్ మై బుక్. నా పుస్తకాన్ని ఎవరు పాడుచేశారు. 23. ఇద్ పుస్తక్ నీక్ బోర్ సీతేర్. ఇడ్ పుస్తక్ నీక్ బోర్ సీటేర్. హూ గేవ్ యూ దస్ బుక్. ఈ పుస్తకాన్ని నీకు ఎవరు ఇచ్చారు. 24. నాసి కీవల్ బోర్ తర్రంతిట్. నాసి కియవాల్ బోర్ టారంతిట్. హూ విల్ బ్రింగ్ ద డస్టర్. డస్టర్ ఎవరు తెస్తారు. 25. నీక్ బోర్ ఆపుసియ పర్రంతేర్. నీక్ బోర్ ఆపుసియా పారంటేర్. హూ స్టాప్స్ యూ. నిన్ను ఎవరు ఆపుతారు.